동생이 그러면 시우리가 아빠가 혼내지. 아빠 장갑도 안 갖고 왔네 그러고 보니까. 여보세요. 오빠입니다. 안녕. 꼬마야. 안녕하세요, 바깥생활입니다. 오늘은 방금 보셨죠? 장작 패는 거, 장작을 패는 이유랑 장작 팰 때 쓰는 헌팅 나이프, 요거에 대해서 리뷰랑 간단하게 이야기해 볼까 합니다. 제가 지금 쓰고 있는 헌팅 나이프는 TV 보다가 어디서 본 것 같은데 푸드만이라고도 하고요, 우드만이라고도 하는데 이게 스위스제라고 하더라고요. 스위스가 아니다, 스페인제. 굉장히 튼튼해요. 튼튼해서 지금 저는 잘 쓰고 있는데, 저는 오토 캠핑을 자주 다니잖아요. 그래서 이게 굳이 필요할까 싶어요. 솔직히 말씀드리면 이거는 진짜 감성템으로 샀습니다. 제가 자주 보는 유튜버들 보니까 이런 헌팅 나이프를 무조건 하나씩 들고 있더라고요. 그래서 거기에 뽐뿌가 와가지고 샀는데, 굳이 모르겠습니다. 오토 캠핑 다니시는 분들한테 굳이 이 칼이 필요한지는 모르겠는데, 혹시나 헌팅 나이프 사시려면 이렇게 풀탱이라고 하더라고요. 이게 칼이 여기 보이시죠? 선, 여기 스텐이, 이 철이 손잡이까지 있는 게 단단하다고 하더라고요. 쉽게 부서지지도 않고, 혹시나 이런 나이프를 사실 때는 풀탱, 이렇게 손잡이에도 금속이 연결되어 있는 이런 나이프를 사시는 걸 추천합니다. 뭐 나이프가 딱히 뭐 리뷰할 건 없기 때문에 요거에 간단하게 장작 패기는 좋습니다. 장작 패는 용도가 아니고 헌팅 나이프니까 그거 알아두시고, 장작을 패려고 구매하시는 거라면 저는 도끼를 더 추천드려요. 만세. 제가 장작 패는 거 한번 보여드릴게요. 뭐라고요? 카메라에 나올 거라고 아까부터. 장작을 어떻게 패냐면, 일단 장갑을 제가 오늘 챙겨오진 않았는데 장갑을 끼고 하시고요. 저는 이거 장작 패는 이유가, 오늘같이 이렇게 습한 날이거나, 이게 보통 장작이 두께가 한 요 정도로 나오는데 사실 이 정도 두께 장작이 불에 잘 안 타요. 그래서 불쏘시개용으로 잠깐 몇 개를 만듭니다. 두꺼운 거를 잡아서 바닥 쪽에는 장작을 꼭 깔아주세요. 장작이 맨 마지막에 딱 칠 때 바닥을 치면 나이프 날이 상하니까, 보통 이래 가지고 이렇게 나무 결대로 놓아주시고, 이렇게 이런 식으로 하면 장작이 대략적으로 펴져요. 아무래도 이 나이프가 이렇게 간단하게 한두 개 이렇게 한두 개 장작 패기는 좋은데, 이게 요거로 장작을 많이 패면 많이 힘듭니다. 요거는 뭐 그냥 내가 부시크래프트 간지를 내고 싶다, 요런 느낌의 감성템이니까요. 장작 패는 이유는 불 잘 붙으라고, 그래서 두꺼운 장작을 얇게 패는 겁니다. 다들 아실 거라고 생각합니다. 그런데 요거 칼만 설명하기 제가 뻘쭘해서. 그러면 여기까지 바깥생활이었고요. 안녕히 계세요. 자, 초초님.